హలో అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్ష్మీ సునీల్ తెలుగు వ్లాగ్స్. సో నేను చాలా రోజుల నుంచి క్లీన్ చేయాలి అని పోస్ట్పోన్ చేస్తూనే ఉన్నాను. అంటే ఆల్మోస్ట్ 2 months నుంచి నాకేంటంటే అస్సలు టైం కుదరలేదనమాట ఫ్రిడ్జ్ క్లీన్ చేయడానికి. సో ఫైనల్గా ఈరోజైతే ఎలా అయినా క్లీన్ చేద్దామని ఫిక్స్ అయిపోయానండి. ఎందుకంటే రోజు ఆ ఫ్రిడ్జ్ ఓపెన్ చేసినప్పుడల్లా నాకు చిరాకు వచ్చేస్తుంది, ఏంటి ఇంత చండాలంగా ఉంది అని. సో ఫైనల్గా ఈరోజైతే ఎలా అయినా చేసేద్దాం అనుకున్నాను. కాకపోతే మధ్యలో బాబు బాగా గోల్ చేస్తున్నాడు కదా, సో మధ్యలో అలా బ్రేక్ ఇస్తూ మార్నింగ్ స్టార్ట్ చేసి ఆఫ్టర్నూన్ 2 o'clock వరకు క్లీన్ చేస్తూనే ఉన్నాను అనమాట. అంటే మధ్యలో అలా ఆపేసి మళ్ళీ క్లీన్ చేసి అలా. సో ఇలా మొత్తం అన్నీ కంటైనర్స్ అవి ఫస్ట్ అయితే క్లీన్ చేసి డ్రై చేసాను. తర్వాత ఇక్కడ ఫ్రిడ్జ్ మొత్తం క్లీన్ చేసేసుకుంటున్నాను. ఫ్రిడ్జ్ క్లీన్ చేయడానికి మనకి బనీన్ క్లాత్ ఉంటుంది, మన హస్బెండ్ బ్రదర్స్ టీషర్ట్ క్లాత్స్ ఉంటాయి కదా, అవైతే చాలా బాగుంటాయండి క్లీన్ చేయడానికి. నార్మల్గా కాటన్ శారీస్ అలాంటి వాటికన్నా కూడా ఈ టీషర్ట్ ఫ్యాబ్రిక్ చాలా బాగుంటుంది అనమాట. సో దాంతో క్లీన్ చేశాను. ఇలా ఫైనల్గా కొత్త ఫ్రిడ్జ్ లాగా అయిపోయింది చూడండి. మళ్ళీ క్లీన్ చేసిన తర్వాత ఎంత నీట్గా ఉందో. ఇలా ఉంటేనే నాకు మనశ్శాంతిగా ఉంటుంది అనమాట. లేకపోతే అది ఓపెన్ చేసినప్పుడల్లా ఏంటి ఇలా ఉందని అనిపిస్తూనే ఉండేది ఎవ్రీడే. ఫైనల్గా ఈరోజైతే నేను క్లీన్ చేసాను. అండ్ ఇక్కడ ఏంటంటే అది ఈ డీప్ ఫ్రీజర్ది డోరు విరిగిపోయింది ఒకసారి. సో దానికి కొంచెం అలా అంటించనమాట, గమ్తోని ఫిక్స్ అయిపోయింది. అందుకే అక్కడ అలా ఉంది. కానీ ఇది అంటుకుంటుందని అనుకోలేదు, కానీ గమ్ చాలా యూజ్ అయింది, బాగా అంటుకుంది. ఫ్రిడ్జ్ తీసుకునేటప్పుడు అయితే ఈ గ్లాస్ డోర్ వచ్చింది కదా, అదే ఫస్ట్ కొత్తలో ఇలా వచ్చింది. సో రాగానే అబ్బా భలే ఉంది గ్లాస్ డోరు అని చెప్పి తీసేసుకున్నాను. కానీ ఎవ్రీడే క్లీన్ చేయాలి దీన్ని, ఎందుకంటే ఇలా చేస్తే చాలా మార్కులు పడిపోతుంటుంది అనమాట. అలా క్లీన్ చేస్తూనే ఉండాలి. ఇప్పుడు కూడా చూడండి, పైన మార్కులు పడిపోయాయి. ఇప్పుడే క్లీన్ చేశాను, అప్పుడే మార్కులు పడిపోయాయి. అలా ఉంటుంది. నెక్స్ట్ ఈ కంపార్ట్మెంట్స్ అన్నీ కూడా సెట్ చేస్తాను మొత్తం. ఇప్పుడు చూడండి, కొత్త ఫ్రిడ్జ్ని ఇప్పుడే ఓపెన్ చేసినట్టు ఎంత నీట్గా ఉందో. ఇలా ఉంటే మాత్రం చాలా బాగుంటుంది అనమాట. అదొక రకమైన మోటివేషన్ నాకు. ఇంకా ఫ్రిడ్జ్లోని ఎప్పుడు నార్మల్గా మన బిర్యానీ డబ్బాలు ఇవన్నీ పెట్టేదాన్ని. బట్ ఇవేంటంటే ట్రాన్స్పరెంట్ తీసుకుంటే అసలు ఎందులో ఏముందో కనిపిస్తుంది కదా క్లియర్గా అని ఇవి తీసుకున్నాను అనమాట. పైగా ఇవి తక్కువలో కూడా వచ్చాయి. ఒక్కొక్కటి 100 రూపీస్ పడింది అంతే. సో వీటికి లోపల ఒక చిన్న లేయర్లా ఉంటుంది అనమాట. అంటే ఏదైనా వెజిటేబుల్స్లో ఎక్స్ట్రా వాటర్ ఉంటే దాని కిందకి వెళ్ళిపోద్ది అనమాట. సో వెజిటేబుల్స్ తొందరగా కుళ్ళిపోకుండా ఉంటాయి. సో ఇవి తీసుకుని చాలా రోజులైంది. వాటిలోనే నేను వెజిటేబుల్స్ ఏమైనా కట్ చేసి పెట్టుకోవాలన్నా, కొత్తిమీర ఇంకా మిర్చి ఇలాంటివన్నీ నేను అందులోనే పెట్టుకుంటున్నాను అనమాట. సో అలా ఆర్గనైజ్ చేసుకుంటున్నాను. ఇక్కడైతే ఫ్రిడ్జ్లోనే ఎక్కువ ఐటమ్స్ ఏం పెట్టను నేను పెద్దగా. చాలా ఇంకా తప్పదు అనుకునేవే పెడుతూ ఉంటాను. చాలా వరకు కూల్ డ్రింక్స్ కానీ ఇంకా జంక్ ఫుడ్ ఇలాంటివన్నీ అసలు మేము ఫుల్గా అవాయిడ్ చేస్తామన్నమాట. ఎప్పుడో అసలు తింటున్నాం తప్ప ఇంట్లో అయితే ఏం పెట్టట్లేదు. ఎందుకంటే ఇప్పుడు మేము తింటూ ఉంటే మా బాబు కూడా అవే అడుగుతాడు. ఇప్పుడు నేను కూల్ డ్రింక్స్ ఇంట్లో ఆడెదురుగానే తాగాను అనుకోండి, నన్ను ఖచ్చితంగా అడుగుతాడు ఇమ్మని. సో మనం తాగుతూ వాళ్ళకి ఇవ్వకపోతే మళ్ళీ అదొక బాధ. మళ్ళీ ఏంటంటే వాళ్ళకి ఇంకా అది కావాలని పేచి పడతారనమాట అలవాటు అయిపోతే. సో అందుకని ఇంకా అలాంటివి ఏమి ఇంట్లో పెట్టుకోవట్లేదు. ఎప్పుడైనా ఎవరైనా గెస్ట్స్ వస్తున్నారు ఏమైనా అంటే తెచ్చుకోవడం తప్ప. రెగ్యులర్గా ఇంతకు ముందు అయితే థమ్స్అప్ అనేది ఇంకా ఫ్రిడ్జ్లో మ్యాండేటరీ, నాకు అంత ఇష్టం అనమాట, అది ఉండేది. బట్ ఇప్పుడు అలా ఏం పెట్టట్లేదు. ఎప్పుడైనా కావాలనుకుంటే ఏదో చిన్న బాటిల్ తెచ్చుకొని తాగేయడం అంతవరకే.
సో అలాగా పిల్లల కోసం కొన్ని అలవాట్లు మనం మార్చుకోవాలండి. లేకపోతే వాళ్ళు మనల్ని చూసే అలా తయారవుతూ ఉంటారు. కొన్ని కొన్ని విషయాలు మనల్ని చూసి నేర్చుకుంటారు కాబట్టి వాళ్ళకి మనం మంచి చెప్పాలి అంటే ఫస్ట్ మనం అది నేర్చుకోవాలి. ఆ తర్వాతే వాళ్ళకి చెప్పాలి. సో ఇక్కడైతే ఇలాగా పిల్లలవి టీ షర్ట్స్ ఏమైనా బట్టలకి వచ్చే కవర్స్ ఉంటాయి కదా, జిప్ లాక్ కవర్స్ అలాంటివి ఉంచి వాటిల్లోనే వెజిటబుల్స్ వేస్తూ ఉంటానన్నమాట అప్పుడప్పుడు. సో ఇలా కొన్ని ఏమో కవర్స్లో ఉంచాను, కొన్ని ఏమో అలాగ బాక్సెస్లో పెట్టాను. ఇవేంటంటే ఖాళీ ఉన్నప్పుడు కట్ చేసేసి బాక్స్లో పెట్టేస్తాను. సో ఎప్పుడైనా కూర వండాలంటే వెంటనే తీసుకొని వండేయచ్చు అనమాట. ఇంకా అలాగా ఇలా ఆర్గనైజ్ చేసుకున్నానండి. మొత్తంగా నాకైతే మనశ్శాంతిగా ఉంది ఈరోజు. మొత్తం క్లీన్ చేసి ఇలా ఆర్గనైజ్ చేసుకున్న తర్వాత ఫ్రిడ్జ్ లోపలైతే క్లీన్ అయిపోయింది, చక్కగా ఆర్గనైజ్ చేశాను. కానీ పైన కూడా క్లీన్ చేయాలి కదా. సో పైన కూడా కొంచెం ఏదో పడితే అవి తీసుకొచ్చి అక్కడ పెట్టేసాము. ఇప్పుడు అవన్నీ క్లియర్ చేసేసి అవసరమైనవి అక్కడ ఉంచి మిగతావన్నీ తీసేద్దాం అనుకుంటున్నాను. అక్కడ పైన ఏంటంటే మొత్తం నాకు చాలా రోజుల నుంచి తిలకం కనిపించట్లేదు, అది కూడా అక్కడే ఉందన్నమాట. సో ఇలా ఉంటుంది, మనం ఏది ఎక్కడ పడుతుంటాం ఒక్కోసారి గుర్తుండదు. అందుకే ఒక చిన్న ట్రే పెట్టుకొని ఏమైనా చిన్న చిన్నవి కావాల్సినవి సడన్గా పెట్టాలనుకునేవి ఏమైనా ఉంటే ఆ ట్రేలో పెట్టేసుకుంటే మనకి సడన్గా చూడగానే గుర్తొస్తుంది కదా అని ఆ ట్రే ఒకటి పెట్టాను. సో అందులో కావాల్సినవి ఏమైనా అవన్నీ అందులో పెట్టేశాను అనమాట. సో అలాగా ఫ్రిడ్జ్ లోపల బయట మొత్తం అంతా క్లీన్ చేసి ఆర్గనైజ్ చేస్తానండి. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. మీకు ఎలా అనిపించిందో చెప్పండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అండ్ నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేయండి. మళ్ళీ ఇంకో మంచి వీడియోతో కలుస్తాను. అప్పటి వరకు టేక్ కేర్, బాయ్.